మోత తుఫాను ప్రభావంతో ఏపీలోని పలు జిల్లాల్లో వర్షాలు కురుస్తున్నాయి. ఉమ్మడి శ్రీకాకుళం, విజయనగరం, విశాఖ, ఉభయ గోదావరి జిల్లాలు, కృష్ణా జిల్లాల్లో చిరుజల్లులు కురుస్తున్నాయి. కాకినాడలో ఉదయం 10 గంటల నుంచే తర్వాత వర్షపాతం పెరిగింది. నేడు శ్రీకాకుళం నుంచి నెల్లూరు జిల్లా వరకు వాతావరణ శాఖ అధికారులు రెడ్ అలర్ట్‌ను జారీ చేశారు. రాయలసీమ జిల్లాలకు ఆరెంజ్ అలర్ట్ జారీ చేశారు. మత్స్యకారులు 5 రోజుల పాటు వేటకు వెళ్లొద్దన్నారు. అన్ని పోర్టుల్లో ప్రమాద హెచ్చరికలు జారీ చేశారు. మంగళవారం భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని అధికారులు తెలిపారు. 1, 2 చోట్ల అత్యంత భారీ వర్షాలు సూచన ఉన్నట్లు తెలిపారు. తీర ప్రాంతాల జిల్లాల్లో అధికారులు పునరావాస కేంద్రాలను ఏర్పాటు చేసి